হাই ভিউয়ার্স, আজি আপোনালোকক দেখুৱাম মানকাচৰত বানপানীৰ পৰিস্থিতি। মানকাচৰত বানপানীৰ ফলত এই অঞ্চলৰ মানুহৰ অৱস্থা একেবাৰে হাহাকাৰ সৃষ্টি হৈছে। কেনেদৰে এই বিষয়ে আপোনালোকক দেখুৱাৰ কাৰণে আমি আহিছোঁ। বন্ধুসকল, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব না। কত পানি কত হচ্ছে ঘরত এই পানি এনে তো এই পানি হয় না? হ্যাঁ, আপনি এদিকে কদিন থাই? দুদিন থেকে আছেন। সরকারে কোনো সাহায্য দেয় নাই? না, কিছু দেয় নাই। এলে জেলে তাম্বু নিছেন, এলে কি আপনাকে না সরকারে দেওয়া? আপনাকে দেওয়া। সরকারি মানুষ কেউ আসে নাই? কেউ আসে নাই, কিচ্ছু দেয় না। আপনার খাবেন নুকসান কি? চাষি পানি উঠছে। কিমান দিন ধৰি ইয়াত আপোনালোকে? সরকারে কোনো রিলিফ টিলিফ দেয় নাই? আপনাকে কিছুই দেয় নাই? তাহলে দুদিন থেকে আসেন না? পানি পানি কত হয়েছে আপনাকে বাড়ির? মেলা পানি হয়েছে, যাওয়া যায় না। সামনে পানি কত হয়েছে?